FTH clip to touch by Vekole, hey, can ma in San Lo Omdona FTH Lampohian politics panga he ibu quivang ukantia. Hey, Munshangan and Kalkwal Dona Izol Kopule, Pon Lamate. To hing at Linga, to hing a sorkarang, Titepohi, Mipuite Hanzo Vetrain Kansia. So Wang Chuan can zot qual Vedon and hey, Rem Chang Sang Kong Sira, Rem Chang Sang can ding pota. Hella Hintlang Valpa, Lo Chulo Mea, and Zot Haltang. Ole tun in Tanlo Tura hian tunge sorkar turerin in tan omdona mi e omdone kan ma hian omdona lo e shelo vel he me a i shelo le ni mo eng party hinge sorkar iring eng party ma ka shelo e shelo vel he he shelo tak ki om ve the ya he kong kam mi tan han ti mai po shelo ve cham cham khup mai samla sei le ngala chuwe midang kom le don ni ti khanin kan so yang deu khan FTS lam hian politics si kan boy pui vedona cho wangen tuna bi ka hi chon in cho choroi kan non tianga kan program hi politics chung chang kan non chui zui vedona hey aizol dai le aizol nilo mun sana omte tunga tinga in rin tiang chi te kan kom kol vedon inga inom tak tura nia tun chuma hian ing nge sorkar na siamang pi kha oh helai vai bor hian tunga englo kan rin chin don mi chepa thepa lok tunga tuna hin sarkar e nang chu a he jikan hai palani sarkar tunga sarkar ei rin muyo pacham lo mizo e mizo thiam lo ni chu he tling tur e mo hanten bi de uriu te ni malum nahi e malum nahi te ni chu e in mang lo khop pe party lama chu ni nei inge tuna hian in sarkar ei rin sim sim sor eng sarkar mizoram sarkar in mailami e nilove in politics in van sha omlo e memve ni politics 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 chu politics chu mo omje chu he kanu kanu nen hian o inu he inu ni mo e khai he amwan chelo mi mi vele inu nen hian ani jiang te u o ani he inu nen hian eng sarkar in rin mizoram sarkar mizoram sarkar mo politics in va se omlo e inu poin se lo ve thobem i se vak lo utro politics o se vak lo e he kan thil ron la kho mai tunge tling tur enge sarkar na siam ti ti vel chung chang a mi kan han kom khom don ni he an se lo du nang reng khop mai party sim sim mi eng mai se lo em ni jan party ho hi chu kasia e party ang chi mo he inu po hi na shelo ise chung long tro party vel hi oh se chung la e shelo dun mel mel le me inu chu hey cho ba ka ilo ni mo inu hi ya oh ai piang hing ai e ani chi hey elai pun a hian in kan ron kal na san chu enge sarkar ang enge ting ang ti vel kha kan han kom ko lang kan te politics a in shelo dun le me za thak ang reng khop me ezoram ezoram mi pui min khir ve si in zak ve de ve min nu pa hian zak ve de thau zak ve thau mo e politics ari mara eng ma in shelo ni in politics hian mi te ber chang lian berther ang ho ga ni ti te po hi in shelo ti nan mo oh shelo e avan za thak ve o i eng lo ula mo hi hi tiang a chuan tui thiang hi mi in tam ro o in nu po hi pe tam ro o kapu chu e in nu pa chu in za pui om dun he me pa ri fa te hin nei ve to em nei lo mo la nei lo mo in nu pa hian o la nei la eng ma politik sa in man na eng mo mi sui po in la shelo sim sim ni mo o e avan hau tak ve khir tu te min lo ngai dam ula he nang tu nge tling ai rin de ulek tu na hin inge sarkar si mai rin a ka sa chong lo a khai ma mi te chung khat ve ka mi in ni ani chong lo e in veng he lai mor vela mun velo hin tu man politics in shelo ti na ni mo se chong lo e a za tha ngat ngat nge mai a chi kum pui tling pa ngai ni to i se mi alo mo se chong lo e ani chu apoi le mai eng po ni ta sela alom om lama ingai photeng he lai huna hen tunge sarkar ang tivel kom kwal tunin kan ron kal chuka FTH lamte mo politics chungchang karon soidona in lo shelo le me ni danga lo she tum ro ro he chong lo le e khir tu te bi lo she tiem don ne an shelo ve kani o kan pui ne na mo alu min le sakro alu ka ichak khatia le du tlo mai ni
ก็ถิ่นลุงอินนั่นลุดตกไม่อะงั้นดีอาลู่เลยดูแล้วก็เทียก็ถกลุกอ่ะกันฉันปั้นลูกพี่ก็เนี่ยไม่โดนมันเลยเด็กก็ดีดิสู้ๆเนี่ยชวนรำนวมเลยมุนฟังฟังตะโปกอารมณ์ตลอดไปตัวตาชวนไม่จอรำเฮเชื่อตั้งในเอเรียคอนทริฟิกอันนี้ชวนรำนวมเลยรำมุนฟังฟังกันตลอดตัวรำนวมตักตักอารมณ์ขบไหมมาเซ่โมไม่จอรำมากระโหลเลยนี่มีเจ้ารำข้าวหนุ่มเสียแล้ววะกัดเห็นลงนะเอ๊ะไม่เนี่ยมาเราจู่อาชวนเฮลายาแอฟริกาอ่ะกันมีเจ้าเต็นมีเจ้ารำที่กันอินปุ้ยนี่นั่นทีอาช้าอารมณ์มันลึกอามาเราจู่เงี้ยตีเห็นในจวงมังนี่ปนวอดินในบ็อกซ์เสียแล้ววะรายละเอียดนั่นเวรงว่าตาอมเสียอมช่วงเราก็เดียวเทินลงเห็นเอ๊ะไม่นี่พ้นไปอ่ะมออันนี้แหละทุกอย่างมีโซ่รำเวงเห็นก็เวรเราชนมีดังพ้นอันเวรเราฟังชั่ววันกันเวรเวกง่ายนี่ไหมกันเวรเวกตัวกันเวรเวกง่ายกันสวยจงโพเห็นตัวไหนเห็นอาเชียตาเชียตเสียไม่ทุกข์ไม่ค่ะมอเสียมทะเลตัวข้าชวนvery difficult ตอนนี้ทุกไม่เนี่ยชัวร์มิจารมินเวทูเนี่ยมาเสียอาเวทูสิเห็นกันเวทักตักลูกันเวทักตักลูดิเห็นกันเฮเปอร์ไม่เนี่ยช่วยกันเวอะไรอะมิจารมินมินเวทูมั้งลูช่วยฟังชัวร์คิดแต่บาร์มารำเรียติปกันสินตัว USA ออสเตรเลียยุโรปเรามาเรียกปกันกันละสุดตัวเนี่ยอ๋อมาโรชิวกันติเตียงมิจูรำเหล่าจูรำดังฮีกันอินติตูร์กันในเมียเราเนี่ยรักไหมนะมักเล่าไหมเนี่ยก็หัวนะชุนลูกกุ้งอ่ะโมเอาไหมเนี่ยชุดอะไรจงกุ้งอ่ะอะไรชุดไว้เบลเชติลบูนี่กันเหรอชุนลูกบอกว่างั้นเราดูเด็กฟ้าเป็นอะไรนี่กันหวนปูเละกันหวนปูเละดิบิวตี้หวนปูกับฟาเบียคงเฮฮีเอาอมินชิลงารู้กันเดียวโจตุลาเฮฮีคอยังเอามามินชิลงารู้กันเดียวต้องไม่เนี่ยแต่ชนนี่ชนกันเชลโวกับปูกัดหินลุงหินนั่นลุดตุกไม่เนี่ยบ่กัดหินลุงหินนั่นลุดตุกอ่ะเองก็ถึงเอชุนลุอมน่าอินเสียดโลอัลโลไลปมิโลไวเบลเชเตลอินโลตีร์เทชุนลุเทชันน่าอินเชลโวมีกันเดียวเนี่ยกันเรื่องนั้นถิ่นล้วนนะมวยตัวน่ะปกถิ่นล้วนน่าติไหลก็ผัวปกนี่โอ้เฮ้ถิ่นล้วนน่าติไหลก็ผัวปกนี่จนตั้งอมแหลมอันติเลยรู้นั่นช่างเลยไม่ต้องเลยที่ข้ามีจิ้นเท่านี้ไม่พูดไปหรอกซะจนตั้งอมแหลมชวนนั่นช่างเลยปกปังกันไหมโอ้เลยเฮ้ยไว้น่ะพูดติดเด่นนะกันกลมโดนนะพูดติดเด่นนะช่วยไอ้ตัวเอ็มจงลำทุ่นนี่จงลำมากระชงเต็นออกมาอันนี้ชวนช่วยไอ้ตัวกันติชวนกันไอ้ห้ามไม่ต้องเลยนี่ไอ้เราฟังกันติดชกกันไอ้เราห้ามไม่โดนเลยนี่อ๋ออ๋อเลยการที่ทรัมป์ชวนไก่ป้นไอ้ตองมุ่งเมียงการที่งาจุงลำกับฮันโรนงาจุงลำมากระชุ่มเต้นไอ้ตองอันนนติดชวนอินจุงกับกระชุ่มเต้นออกมาอินจุงให้กันโจกันเนี่ยกันไอ้ตองชวนจุงลำมากันชาวบ้านกันไอ้ไม่โดนเลยนี่อ๋อจุงลำจู่อันทูเลตินะอันเนี่ยจุงลำจู่ทูลุตุกเกมามินคอนโทรลตู้เต้นนี่ก็หนูไปฟันเอาแต่ป้นนี่บอกอ๋อเลยเจียงเงี้ยเฮ้ยอีมิงพูดติดเด่นอ่ะเตียงเฮียนินอีทิลสวยแต่ป้อเฮียเต้นไทยเลยไหมอันอินทันฮีเอาอมลฟังเตียเตียมาเราจะให้กันอินทังโดนแต่เร่งจวนเนี่ยโฟตันทักลฟังอีตีนี้นั่นสวยให้เฮียดีเกรงเอ็มดีแกมาเสกทุสเซนเชียส่วนฟังโซกันนี่นอกปังกลุ่มทิ้งเราเลยโฟตในเทเราแต่จวนโฟตันทักโดนเราวันนี้อันทักเราจวนสกัดเลยพัลโดนเราวันนี้สกัดเลยนับพัลเราจวนโฟทักเราเห็นตุ่มจวนตำรวจเสพนันมันเทนี่ที่นั่นเราทักเราหนีจวนนังโป้ดัมเราจุกเราทักเราหนีจวนอิชิเซเราพาเลเทข้าวบางคันอัตราเราวันนี้ตีเราตัวนี้อันตีเราวินิจวนอะไรอย่างอันมานี่ตานหม้อวอดในเราวินะวอดในเทเราวินะวอดข้าข้าอัตเทเราวันนี้รำดันปุยอย่างนี้อัตเทเราข้าข้ากุมส่งไปเรียกจินวอดในเงี้ยตัวนั้นข้าตัวนี้
เออเราดิคลมไปจูอาริลอาริลคอกไม่ยากอันทากหลวังข้าข้าอันทากได้ก็แมงหลวังเชโรอันทากหลวังให้ฮิโรเชโรกุมกิ้งเราเลนเอาปังกุมกิ้งเราวอดในเราเฮียอันทากหลวังอันทากได้ก็แมงหลวังอินจุงอาจังอินอันชุงเต้นทากรู้ปอติเซนทากหลวังอันทากได้ก็แมงหลวังดิคลมไปจุนเฮ้อันดิแกอันทากหลวังอ๋ออีดิ้งเวโดนันเตียชุดเดียงชนมีนั้นสวยทัดไม่ะให้เฮียดิแกมดิแกเฮ็ดกันชุดแรงอ่ะกันมองเตะลูกขามากันเกะเตะลูกขามต่อจวนชุดตุนเตะปนกันดิ้งชินอันนี้กันดิ้งอังนี่เราวินให้อินทันแล้วอมโดนะให้ขนาดเฮียนินอีกันดิเด็กเวโดเนมอีดิ้งเวโดเนมกันตีนันนี่เฮ็ดตุนอินขนาดเฮียนอ๋อดินเวชุดตุ้มกันดินนะตุ้ยละเจียงเรากันอินบุหลังแง่เนียงอ่ะกันเชนองเตะอินบุหลังแง่เนียงอ่ะตู้มันนั่นเชลูอันเชลูอันเชลูวางอินกันดินนะตุ้ยกันตีเจียงดูบิ๊กสีเราอันนี้โม่อ๋อชวนอินอันนี้เลยนังมาฮีโซลเนี่ยอันนี้แรงแรงเอ็มโซลเนี่ยชุกอินติโลอามารอชุกันกดที่อ่ะโซลวางอินมีชวนโซลเนี่ยมินรันตีชุวางอินจุงลำเละข้างลำมาจังอ่ะโกน่ะกันโดนชวนกันหันกันตานชัวกับกดโซลอ่ะชวนทิลกันหันง่ายขัดเห็นกุ้งฟูฮีไปไหมไม่มาหนิเฮ้ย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 โอเล่ชาวไร่เต็มหัวโคตรที่เทียบตักตัวผู้เสียเตียนอดให้กันซิงอารอนน้ำเทียกันลมเล่มไปจีใบเล่อ๋ออมาสายน์มาโจรมีปุ่ยเตะจีใบเวกุเล่โอเล่กันโจรหัวตบไม่เชงอ่ะอินฟิมน่าลำบีกับมิโซชาวไร่เตตันเฮียนเองมาชอบอินเองอินสเตดังอ่ะกันเชียนชาเตปัญญาปมีเตปุ่นมินนันโจวชวนสุบิร์ซิงกินมินโจตาสุดท้ายพอชวนเอ็งหิงเออินตานชางติกันตานชาตัวกันสีละค่ะอารมณ์ทับเบลโลไม่เทียมมาเสียข้าไล่ขานินทับเบลตัวพวกไอ้พันกระเบิดช่วงละว่าทับเบลตัวเสียดกันตัวนั้นกันพอร์หุ่นตัวมาร์บูลฮีนี่มาร์บูลเปิดฮีอภัยมอนิกันชลัยเตตันอาชันจูกุมนี่ทุ่มอาชังอันเปรกติสที่ขานี่อ่ะไอ้ playground ง่ายสีละค่ะจูจูอภัยมอนิกันเรียกมาชวนอาชันเล่ไม่อาชันป้าเอเคเดมี่หุ่นง่ายเลี้ยมละเล่ทุนอาเฮียน party president พูนโอตากรมนหุ่นกันในเที่ยวเมียให้กับผู้อินจดงานตะพงไม่ละอินพาร์ติเมนิเฟสต์มีปุยมาอินสบสดตัวเตะเช็ดกันวัดดูเลยนะกันสวยงามไม่ยังอ่ะโอลสัมตะก็สวยงามไม่เทตัวเฮกันเนี่ยจู่จู่มิโซจิงอ่ะปมนอมเลวกันตีอังจีเตะอินเทียร์ทะเทเลวตีอังจีอันตั้มขบตีกันเชียร์โซวังจวนดำดอยเปอินสังปุยนะกันเตียจู่จู่อินเทียร์ทะเทเลวตันสังปุยนะกันไงตัวปุยดอนอันเนี่ยกับผู้ข้าตักข้าเซมโพลิซีอันนี้ที่เท่าเราหมออ่ะนี่ลุลเวเยอรมันตรงแต่สเปนิสตรงตันสังปุยนี่เอาอมเลออมเลอพวกกระเชลวะแกนี่จวนอินเทียร์ทะเทเลวเตะข้าอังจีตึกข้ากันปาร์ตี้จวนอามุนักลเจลินกันชุดปุยงะกันสังปุยดอนอันเนี่ยจู่วังอ่ะสังปุยนะที่อันนี้อ่ะจู่จู่ไรปวดเตปโนเตียนในเทลจวนสังปุยนะฮีอันเป็นแม่อันเป็นทรีนะด็อกเตอร์เตนจู่วางอินแกนี่ปุยนอินเทียร์ทะเทลติข้ากันปาร์ตี้จวนสังปุยนะจวนปุยกันดัวจวนปุยนะนี่อ่ะเซมเนลวินสังปุยนะค่ะปุยตักตักอิงกันปุยดอนอันเนี่ยรำมีปุยเฮียนสันปุยหมอเจียฮีอันทรีลวะจู่วางอินกันจิตรปองไงอ่ะกันหลอดลินอรอจวนสังปุยนะเฮกันหลอดลินปุยอ่ะมีปุยปุยอันสอร์ไงกระดิ่งตัดนี่เฮสังปุยนะเฮลมอมแพ้ไหม